హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు కీర్తిస్ కిచెన్ అండ్ హోమ్. ఈ వీడియోలో గార్లిక్ ఫ్రైడ్ రైస్ ఎలా ప్రిపేర్ చేయాలో చూసేద్దామండి. ఇది చాలా సింపుల్గా ప్రిపేర్ చేసుకోవచ్చు, చాలా టేస్టీగా కూడా ఉంటుంది. ఇక్కడ నేను 10 వెల్లుల్లి రెబ్బలను అలా సన్నగా పొడవుగా కట్ చేసి పెట్టుకుంటున్నాను. ఒక కప్పు రైస్ని పొలుగ్గా ఉడికించేసుకుని చల్లారి పెట్టేసుకున్నాను. ఒక క్యారెట్ని, ఒక 5-6 బీన్స్ని సన్నగా చాప్ చేసుకొని పెట్టేసుకోవాలి. స్టవ్ పైన కడాయి పెట్టుకొని దీనికి కొంచెం ఆయిల్ అనేది ఎక్కువగానే పట్టిద్దండి. మనం ముందుగా కట్ చేసి పెట్టుకున్న గార్లిక్స్ని గోల్డెన్ బ్రౌన్ కలర్లోకి వచ్చేంత వరకు ఫ్రై చేసుకొని ఒక పక్కన పెట్టేసుకోవాలి. 4 ఎగ్స్ని స్క్రంబల్ లాగా చేసేసుకోవాలి. అలా స్క్రంబల్ లాగా అయిపోయిన తర్వాత మనం సన్నగా చాప్ చేసుకున్న క్యారెట్ బీన్స్ను కూడా యాడ్ చేసుకొని సాల్ట్ని యాడ్ చేసుకొని ఒక 10 మినిట్స్ పాటు స్టవ్ అనేది లో ఫ్లేమ్లో పెట్టుకొని ఫ్రై చేసుకోండి. మనం ముందుగా ఫ్రై చేసి పెట్టుకున్న గార్లిక్ని కూడా యాడ్ చేసుకొని ఒక స్పూను పెప్పర్ పౌడర్ని యాడ్ చేసుకోండి. 1 స్పూన్ సోయా సాసు, 1 స్పూన్ వెనిగర్ను కూడా యాడ్ చేసుకొని వీటన్నిటిని బాగా మిక్స్ చేసుకోండి. మనం ముందుగా రైస్ని కుక్ చేసి పెట్టుకున్నాం కదా, ఆ రైస్ని కూడా మిక్స్ చేసుకొని స్టవ్ అనేది హై ఫ్లేమ్లో పెట్టుకొని టోస్ట్ చేసుకోండి. స్ట్రీట్ స్టైల్లో లాగా స్టోర్ చేసుకుంటే మనకి టేస్ట్ అనేది బాగుంటుంది. కొంచెం కొత్తిమీరని యాడ్ చేసుకొని ఇంకొక 5 మినిట్స్ పాటు ఫ్రై చేసుకొని సర్వ్ చేసుకోండి. అంతేనండి, ఎంతో సింపుల్గా అయిపోయే గార్లిక్ ఫ్రైడ్ రైస్ అయిపోయింది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే